Namo Venkatesaya. Adhyatmika Viseshalu Swagatam, Mundiga Pradhanam Salu. Govinda Namaswanalato Polakistuna Saptagirilu, Tirumalalo Konasagutuna Bhaktula Raddi, Sakalanlo Srivari Darsana Kalpanaku TTD Charyalu. Tiruchi Sevalo, Kalyana Venkateswarudu, Kodanda Ramudu, Srinivasa Mangapuram, Tirupatilo, Adhyatmika Nandanam. Silpakala Saurabhanto Alarinche Adhyatmika Nilayam, Tirumala Papa Vinasana Margamloni, Venugopala Swami Alayam, Vishesha Kathanam. Yellow Vaikuntanga Bhasalatuna Tirumala Kshetram, Govinda Namasmanalato Pratidhvanistondi, Varant and Kavadanto Srivari Darsanardam, Veladiga Bhaktilu, Tirumala Kutarali Vastunaru, Dinto Saptagirulu Bhaktilato, Ketikat Ladutunai, Vaikuntam Q Complex Loni Compartment Lani, Bhaktilato Nindipoyai, Bhaktilaku Sakalamlo, Tvaritagatina Srivari Darsan and Kalpinchadaniki, TTD Yantrangam, Charyalu Tiskundi. Alagi compartment lu, Q line lo, Srivari Darsanardam Vechuna Bhaktilaku, Anna Prasada Vibhagam Sibandi, Yepati Kapudu, Anna Prasadaranu Andistunaru. Tirupati Samipamloni, Srinivas Mangapuram, Sri Kalyana Venkateswara Swamivari Alianlo, Tiruchi Seva Jargande. Tirumala Tirupati Devsathanam Advaryamlo Alaratuna, Ialianlo, Prati Sinivaram, Tiruchi Seva and Nirvahincharam, Sampradayam. Isandar Banga, Alium Loni Alankar Mandapanlo, Sri Devi Bhudevi Sameta, Sri Kalyana Venkateswara Swami Varani, Sakala Sobitanga Alankarinchi, Tiruchipai Kolova de Charu, Mere Talala Naduma, Ali Madavitilo, Regin Charu, Bhaktalu Swami Varani, Darsinchkoni, Tanma Layaru. Ika Tirupatiloni, Sri Kodanda Ramali and Lo Tirutsuvan Jarigande, Jamba Vanta Pratistita Divyalinga Velasilatuna, Yalium Lo Jarigina, Tiruchi Sevalo, Bhaktalu Viseshanga Palgunaru. Sita Lakshmana Samita, Sri Ramachandra Murtini, Archakulu, Sakala Sobitanga Alankarinchi, Tiruchipai, Asinulan Chesi, Bhaja Bhajantriyala Naduma, Alaya Madavidhilo, Uregincharu, Jai Sri Ram Namaspanalato Bhaktalu, Ramaya Tandini, Sevincharu. Charitratmaka Patanamaina Chandragirilo Kolavaina, Kodanda Ramaswami Vari Alayanlo, Inela, 27వ తేదీ నుంచి 30 వరకు వార్షిక పవిత్రోత్సవాలు ఘనంగా జరగనున్నాయి. Tirumala Tirupati Devsathanam Anubandha Alayamaina, Alayanlo, 3 రోజుల పాటు జరగనున్న పవిత్రోత్సవాల గోడపత్రికను డిప్యూటీ ఈవో సుబ్రహ్మణ్యం ఆలయ ఆవరణలో ఆవిష్కరించారు. 27న అంకురార్పణతో మొదలయ్యే ఈ పవిత్రోత్సవాలు 30వ తేదీ మహాపూర్ణాహుతి పవిత్ర విసర్జన చక్ర స్నానంతో ముగియనున్నాయి. తిరుమలకు తొలిగడప దేవుని గడప శ్రీ లక్ష్మీ వెంకటేశ్వర స్వామివారి ఆలయంలో తిరుచి సేవ జరిగింది. తిరుమల తిరుపతి దేవస్థానం అనుబంధంగా అలరారుతున్న ఈ ఆలయంలో ఆశ్వేజ మాసోత్సవాల్లో భాగంగా షోడశోపచారాలను పూర్తి చేశాక శ్రీదేవి భూదేవి సమేత స్వామివారిని సకల సుందరంగా అలంకరించి తిరుచిపై కొలువదేశారు. మేళ తాళాల నడుమ ఆలయ మాడవీధుల్లో ఊరేగించారు. అదేవిధంగా కడప జిల్లా కమలాపురం మండలం రామాపురం గ్రామంలో నెలవైన శ్రీ మహాలక్ష్మి సమేత మోక్ష నారాయణ స్వామివారి ఆలయంలో సత్యనారాయణ స్వామి వ్రతం జరిగింది. 15 శతాబ్దాల నాటి పురాతన విగ్రహమూర్తులు ఆలయంలో భక్తుల నిత్య పూజలు అందుకుంటూ అనుగ్రహిస్తున్నారు. ఈ నేపథ్యంలో శ్రీ మోక్ష నారాయణ స్వామివారికి ఆలయంలో వేంచేసిన శ్రీ వల్లి దేవసేన సమేత సుబ్రహ్మణ్య స్వామివారికి పవిత్ర ద్రవ్యాలతో అభిషేకాలు నిర్వహించారు. అనంతరం గణపతి పూజ, పుణ్యాహవాచనం, సామూహిక సత్యనారాయణ వ్రతం జరిగింది. భక్తులు భక్తి శ్రద్ధలతో వ్రతాన్ని జరుపుకున్నారు. చిత్తూరులోని జెండమాన్ వీధిలో నెలవైన శ్రీ రాఘవేంద్ర స్వామివారి ఆలయంలో మధ్వ జయంతి ఉత్సవాలు వేడుకగా జరుగుతున్నాయి. ఈ సందర్భంగా శ్రీదేవి భూదేవి సమేత శ్రీ వెంకటేశ్వర స్వామివారికి స్నపన తిరుమంజనం నిర్వహించారు. గణపతి పూజ, కలశ పూజలు నిర్వహించాక పంచామృతాలు, సుగంధ ద్రవ్యాలతో స్నపన తిరుమంజనం చేశారు. ఆ పవిత్ర జలాలను భక్తులపై సంప్రోక్షణ చేశారు. నెల్లూరు జిల్లా పొదలకూరులోని శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో శ్రీనివాసుని కళ్యాణోత్సవం జరిగింది. అలాగే వెంకటగిరిలో శ్రీ కన్యకా పరమేశ్వరి దేవి పూల సప్పరంపై పురవీధుల్లో ఊరేగారు. బాలాయపల్లిలో ఎల్లమ్మ తల్లి తిరునాళ్లను అత్యంత కోలాహలంగా నిర్వహించారు. ఆ విశేషాలను ఇప్పుడు చూద్దాం. నెల్లూరు జిల్లా పొదలకూరులోని శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో స్వామివారి కళ్యాణోత్సవం ఘనంగా జరిగింది. భక్తుల ఆరాధ్య నిలయంగా అలరారుతున్న ఈ ఆలయంలో ఆశ్వేజ మాసోత్సవాల్లో భాగంగా శ్రీనివాసుని కళ్యాణం జరిపారు.
ఆలయ సమీపంలోని బాలాలయంలో ఏర్పాటు చేసిన ఉత్సవ వేదికపై సకల శోభితంగా అలంకరించిన శ్రీదేవి భూదేవి సమేత శ్రీనివాసుని కొలువుదీర్చారు. విశ్వక్ సేనారాధన, పుణ్యాహవాచనం, కంకణ ధారణ, మాంగళ్య పూజలను పూర్తి చేశాక మేళతాళాలు, మంగళ వాయిద్యాల నడుమ స్వామివారి కళ్యాణాన్ని నిర్వహించారు. అలాగే వెంకటగిరిలో నెలవైన శ్రీ వాసవి కన్యకా పరమేశ్వరి అమ్మవారి ఆలయంలో శరన్నవరాత్రి ఉత్సవాలు శోభాయమానంగా జరుగుతున్నాయి. ఉత్సవాలలో భాగంగా అమ్మవారి గ్రామోత్సవం జరిగింది. నిత్య పూజలు నిర్వహించాక అమ్మవారిని సకల శోభితంగా అలంకరించి పూల సప్పరంపై ఆశీనులను చేశారు. అనంతరం అశేష భక్తజనుల నడుమ పూల సప్పరంపై అమ్మవారు పురవీధుల్లో ఊరేగుతూ భక్తుల కర్పూర నీరాజనాలు అందుకున్నారు. ఇక నెల్లూరు జిల్లాలోని బాలాయపల్లి మండలం నిడిగల్లు గ్రామంలో నెలవైన శ్రీ ఎల్లమ్మ తల్లి తిరునాళ్లు కోలాహలంగా జరిగింది. తిరునాళ్లలో రెండవ రోజున ముగ్గు ప్రతిమల ఉత్సవాన్ని నిర్వహించారు. ముందుగా ఎల్లమ్మ తల్లికి అభిషేక ఆరాధనలు చేసి ధూపదీప నైవేద్యాలు సమర్పించారు. అనంతరం ముగ్గు ప్రతిమల ఉత్సవంలో భాగంగా ఎల్లమ్మ తల్లి, గంగమ్మ, పోలేరమ్మ, అంకమ్మ, మాతమ్మ తల్లి అమ్మవార్లను ముగ్గు ప్రతిమలుగా తీర్చిదిద్ది భక్తులకు దర్శన భాగ్యం కల్పించారు. కర్నూలు జిల్లా నంద్యాలలోని శ్రీ ఆంజనేయ స్వామి ఆలయంలో స్వామివార్లకు ప్రత్యేక పూజలు జరిగాయి. ఆంజనేయ సుతుడికి అభిషేకాలు చేసి ఆకు పూజలు జరిపారు. తమలపాకుల దండలు, తులసి మాలలతో అలంకరించి నైవేద్యాలు సమర్పించారు. భక్తులు రామబంటును సేవించి తీర్థప్రసాదాలు స్వీకరించారు. అలాగే నంద్యాలలోని శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో స్వామివారు విశేష అలంకారంలో భక్తులకు దర్శనమిచ్చారు. షోడశోపచారాలను నిర్వహించాక సకల శోభితంగా అలంకరించి సహస్రనామ పారాయణాల నడుమ అర్చనాది ఆరాధనలు నిర్వహించారు. భక్తులు గోవిందనామ స్మరణలు చేసి స్వామివారిపై తమ భక్తిని చాటుకున్నారు. గుంటూరులోని శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో ప్రత్యేక పూజలు జరిగాయి. ఆశ్వీజ మాసం సందర్భంగా స్వామివారికి ప్రాతకాలమే అభిషేకాలు చేసి పుష్పాలు, ఆభరణాలతో సకల శోభితంగా అలంకరించారు. భక్తులు స్వామివారిని దర్శించుకుని ఆలయ ఆవరణలోని ధ్వజస్తంభం వద్ద దీపాలు వెలిగించి మొక్కులు తీర్చుకున్నారు. ధ్వజస్తంభానికి ప్రదక్షిణలు చేశారు. తిరుమల క్షేత్రంలో ఎన్నో దర్శనీయ స్థలాలు శ్రీవారి భక్తులను తన్మయలం చేస్తున్నాయి. వాటిలో పాప వినాశన మార్గంలోని శ్రీ వేణుగోపాల స్వామివారి ఆలయం ప్రాచీన క్షేత్రంగా పేరుగాంచింది. నిత్యం అభిషేకాలు, అర్చనలతో అలరారే శ్రీ వేణుగోపాల స్వామిని తిరుమల యాత్రకు వచ్చిన భక్తులు దర్శించి పునీతులవుతున్నారు. ఈ సందర్భంగా శ్రీ వేణుగోపాల స్వామి ఆలయ ప్రాశస్త్యంపై శ్రీ వెంకటేశ్వర భక్తి ఛానల్ అందిస్తున్న కథనం మీకోసం. తిరుమల శ్రీవారి ఆలయానికి ఉత్తర దిశలో సుమారు 4 కిలోమీటర్ల దూరంలో శ్రీ వేణుగోపాల స్వామి ఆలయం నెలవై ఉంది. తిరుమల నుంచి పాప వినాశనం వెళ్లే మార్గంలో ఈ ఆలయ ప్రాశస్త్యాన్ని తెలియజేస్తూ స్వాగత తోరణం భక్తులకు ఆహ్వానం పలుకుతుంది. ఈ స్వాగత తోరణంపై శ్రీవారు హదిరాం బావాజీతో పాచికలాడిన దృశ్యం మనోహరంగా దర్శనమిస్తుంది. స్వాగత తోరణానికి ఇరువైపులా శ్రీవెంకటేశ్వర స్వామి, వేణుగోపాల స్వామివారి విగ్రహాలు భక్తుల మదిని పులకింపచేస్తున్నాయి. శ్రీ వేణుగోపాల స్వామి ఆలయం రాష్ట్ర దేవాదాయ శాఖ పాలనా పరిధిలో ఉండగా పూజాధికాలు హదిరాంజీ మఠం ఆధ్వర్యంలో జరుగుతున్నాయి. ఆలయ గాలిగోపురంపై నలుదిక్కుల శ్రీ లక్ష్మీ వరాహస్వామి, కాళీయమర్ధన శ్రీకృష్ణస్వామి, గోవర్ధన గిరిధారి, కుచేల శ్రీకృష్ణులు, వసుదేవ బాలకృష్ణులు, యశోదాకృష్ణులు, కంస సంహారం తదితర కృష్ణలీలా శిల్పాలు భక్తులను మంత్రముగ్ధులను చేస్తున్నాయి. ఇక గర్భాలయంలో శ్రీ వేణుగోపాల స్వామివారు చిరుమందహాసంతో అపార కరుణా కటాక్షాలను తనను సేవించిన వారిపై కురిపిస్తూ అమృతధారిగా నిలవై పూజలందుకుంటున్నారు. స్వామివారి ఎదురుగా గరుడాళ్వార్ల సన్నిధి ఉంది. ఎంతో ప్రాచీనమైన ఈ ఆలయాన్ని 2008 నవంబర్లో పునరుద్ధరించారు. నిత్య పూజలతో శోభిల్లే శ్రీ వేణుగోపాల స్వామి ధామంలో స్వామివారికి ప్రతిరోజు జలాభిషేకం, అలంకరణ, ధూపదీప నివేదనలు భక్తిరస భరితంగా నిర్వహిస్తున్నారు. ఇక శ్రావణమాసంలో గోకులాష్టమి రోజు వేణుగోపాల స్వామివారి దివ్య మంగళమూర్తికి జరిగే పంచామృతాభిషేకం, విశేష పుష్పాలంకరణ చూసి తీరాల్సిందే. ఉదయం 7 గంటల నుంచి రాత్రి 7:30 వరకు వేణుగోపాల స్వామివారి ఆలయాన్ని తెరిచి ఉంచుతారు. ఆలయానికి ముందు భాగంలో కొలువైన ఆంజనేయ స్వామివారిని భక్తులు దర్శించుకుని మొక్కులు చెల్లించుకుంటారు. తిరుమల యాత్రకు వచ్చిన భక్తులు శ్రీ వేణుగోపాల స్వామివారిని దర్శించి పునీతులవుతున్నారు.
ఇప్పుడు ఒక చిన్న విరామం. శ్రీ వెంకటేశ్వర నిత్యాన్న ప్రసాదం ట్రస్ట్ అన్ని దానాలలో అన్నదానం మిన్న. తిరుమలకు లక్షలాదిగా తరలివచ్చే భక్తులకు శ్రీవారి అన్న ప్రసాదం పేరిట ఉచిత భోజనాన్ని చక్కని సదుపాయాలతో నిత్యం అందిస్తోంది తిరుమల తిరుపతి దేవస్థానం. శ్రీ వెంకటేశ్వర నిత్యాన్న ప్రసాదం ట్రస్ట్ పేరుతో నడుస్తున్న ఈ మహాక్రతువులో మీరు భాగస్వాములు కండి, తిరుమల శ్రీవారి అనుగ్రహాన్ని పొందండి. మరిన్ని వివరాలకు సంప్రదించవలసిన ఫోన్ నంబర్లు 0877-22-77-77, 0877-22-33-33, లేదా టీటీడీ వెబ్సైట్ను చూడండి www.tirumala.org, లేదా www.ttdsevaonline.com. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. హైదరాబాద్లోని వివిధ ఆలయాల్లో ప్రత్యేక అర్చనలు జరిగాయి. తిరునిలయంలో శ్రీ వెంకటేశ్వర స్వామివారికి అభిషేకం జరిగింది. అలాగే శంకరమఠంలో అమ్మవారు కామధేను అలంకారంలో దర్శనమిచ్చారు. జంట నగర వాసులు ఈ ఉత్సవాల్లో పాల్గొని తన్మయులయ్యారు. హైదరాబాద్ నల్లకుంటలోని శంకరమఠంలో దసరా నవరాత్రి ఉత్సవాలు వేడుకగా జరిగాయి. ఉత్సవాల్లో భాగంగా అమ్మవారు కామధేనువు అలంకారంలో భక్తులకు దర్శనమిచ్చారు. అమ్మవారిని స్వర్ణాభరణాలు, కిరీటం, గజపూలమాలలతో సర్వాలంకార శోభితంగా అలంకరించారు. అనంతరం సహస్రనామార్చనల సహితంగా కుంకుమార్చనలు జరిపారు. హైదరాబాద్ మూసారాంబాగ్లోని శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో స్వామివారికి స్నపన తిరుమంజనం జరిగింది. ఆశ్వయుజ మాసం శనివారం సందర్భంగా స్వామివారికి వివిధ పరిమళ ద్రవ్యాలతో చక్కగా అభిషేకం చేశారు. తులసిమాలలు, పసుపు, చందనంతో అలంకరించి పవిత్ర జలాలతో స్నపన తిరుమంజనం జరిపారు. అనంతరం సుదర్శన చక్రతాళ్వార్కు అభిషేకం చేసి హారతులిచ్చారు. ఇక చిక్కడపల్లి శ్రీ వీరాంజనేయ స్వామి ఆలయంలో విశేష అర్చనలు జరిగాయి. సంజీవిని పర్వతం, గద, చేతబూని ఆసీనుడైన ఆంజనేయ స్వామివారికి రజిత కవచం, సింధూరం, తమలపాకులు, పూలమాలలు, వడమాలలతో అలంకరించి ధూపదీప నివేదనలు సమర్పించారు. అష్టోత్తర శతనామార్చనలు జరిపారు. అనంతరం రజిత సింహాసనంపై కొలువైన సీతాలక్ష్మణ ఆంజనేయ సమేత శ్రీరామచంద్రమూర్తిని పూలమాలలు, తులసిమాలలతో అలంకరించి అర్చనలు చేశారు. అష్టాదశ శక్తిపీఠాల్లో ఒకటిగా విరాజిల్లుతున్న శ్రీశైల భ్రమరాంబిక ఆలయం దీక్షాదారులతో కిటకిటలాడింది. అమ్మవారి శరన్నవరాత్రి ఉత్సవాల సందర్భంగా అధిక సంఖ్యలో దీక్ష స్వీకరించిన భక్తులు ఆలయానికి చేరుకుని దీక్ష విరమించారు. ముందుగా దీక్షా సంకల్పాన్ని పఠించిన తరువాత మహాగణపతి పూజ చేసి స్వామి అమ్మవార్లకు షోడశోపచారాలను నిర్వహించారు. తరువాత ఆయా మంత్రాలను పఠిస్తూ అక్క మహాదేవి మండపంలో ఇరుముడులను సిద్ధం చేసి పూజలు చేశారు. భక్తులు ఇరుముడులను శిరస్సున ధరించి ఆలయ ప్రదక్షిణగా వచ్చి శ్రీ భ్రమరాంబికా దేవికి సమర్పించుకుని మొక్కులు తీర్చుకున్నారు. చిత్తూరు జిల్లా గంగవరం మండలంలోని శ్రీ కోనేటి రాయస్వామివారి ఆలయంలో కళ్యాణోత్సవం కనుల పండుగ జరిగింది. తిరుమల తిరుపతి దేవస్థానం అనుబంధంగా అలరారుతున్న ఈ ఆలయంలో నిర్వహించిన స్వామివారి కళ్యాణం భక్తులను తన్మయలం చేసింది. సర్వాంగ సుందరంగా అలంకరించిన ఉభయ దేవేరుల సమేత కోనేటి రాయస్వామివారి ఆలయంలో ప్రత్యేకంగా ఏర్పాటు చేసిన కళ్యాణ వేదికపై స్వామి అమ్మవార్లను కొలువదీర్చారు. విశ్వక్సేనారాధన, కంకణధారణ, యజ్ఞోపవీత ధారణ తదితర క్రతువులను పూర్తి చేశాక మేళతాళాలు, మంగళ వాయిద్యాల నడుమ కళ్యాణాన్ని నిర్వహించారు. భక్తులు గోవిందనామస్మరణలతో పులకించారు. కర్నూలు జిల్లా నంద్యాలలోని సంజీవనగర్లో నెలవైన శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో స్వామివారికి ప్రత్యేక అభిషేకాలు జరిగాయి. ఆశ్వయుజ మాసం శనివారం సందర్భంగా వివిధ పరిమళ ద్రవ్యాలతో స్వామివారికి వేడుకగా అభిషేకం చేశారు. తరువాత పసుపు, చందనంతో స్వామివారిని అలంకరించి హారతులిచ్చారు. భక్తులు స్వామివారిని దర్శించి తీర్థప్రసాదాలు స్వీకరించారు. ప్రకాశం జిల్లా కనిగిరిలోని శ్రీ వెంకటేశ్వర స్వామివారి దేవస్థానంలో బ్రహ్మోత్సవాలు వైభవంగా ముగిశాయి. చివరి రోజున శ్రీ వెంకటేశ్వర స్వామివారికి గరుడోత్సవం నిర్వహించారు. ఇందులో భాగంగా స్వామివారిని స్వర్ణ పుష్పాలతో దివ్యంగా అలంకరించి గ్రామోత్సవం జరిపారు. ఈ ఉత్సవంలో భక్తులు కోలాటాలు, నృత్య ప్రదర్శనలతో స్వామివారికి భక్తి ప్రపత్తులతో నీరాజనాలు సమర్పించారు. వివిధ ప్రాంతాల నుంచి విచ్చేసిన భక్తులు ఈ కార్యక్రమంలో పాల్గొన్నారు. శ్రీకాకుళం జిల్లా పాలకొండ కోటదుర్గ ఆలయంలో దసరా శరన్నవరాత్రి ఉత్సవాలు ఘనంగా ముగిశాయి. చివరి రోజున అమ్మవారికి ఘటోత్సవం జరిగింది.
మహిళలు సంప్రదాయ వస్త్రధారణతో పవిత్ర ద్రవ్యాలను నింపిన ఘటాలను వేపాకులతో అలంకరించి శిరస్సును ధరించి ఊరేగింపుగా కోటదుర్గ అమ్మవారి ఆలయానికి చేరుకున్నారు. ఘటాల ఊరేగింపులో భక్తుల విన్యాసాలు, విభిన్న వేషధారణలు ప్రత్యేక ఆకర్షణగా నిలిచాయి. తెలంగాణ రాష్ట్రం కరీంనగర్లోని పురాతన శ్రీ దుబ్బ వెంకటేశ్వర స్వామివారి ఆలయంలో విశేష అర్చనలు జరిగాయి. స్వామి అమ్మవార్లకు ప్రత్యేక అభిషేకాలు చేసి సుగంధ పరిమళ పుష్పాలతో సర్వాంగ సుందరంగా అలంకరించారు. భక్తులు స్వామివారిని దర్శించుకుని తరించారు. ఇక ఆలయ ఆవరణలోని వినాయక స్వామివారిని భక్తులు సేవించారు. అలాగే కరీంనగర్లోని పురాతన శ్రీ భక్తాంజనేయ స్వామి ఆలయంలో ఆంజనేయ స్వామివారికి అభిషేకాలు జరిగాయి. ఆకు పూజలు చేసి చందన అర్చనలు జరిపారు. భక్తులు రామబంటును సేవించి ఆలయ ప్రదక్షిణలు చేసి మొక్కులు తీర్చుకున్నారు. ఆలయ ఆవరణలోని నవగ్రహాలకు తైలాభిషేకాన్ని జరిపి దోష పరిహారార్థం పూజలు చేశారు. ఇక కరీంనగర్ తిమ్మాపూర్ మండలం ఎల్ఎండి కాలనీలో రామలీల జరిగింది. భక్తులు జమ్మి చెట్టుకు పూజలు చేసి రావణ దహన కార్యక్రమం నిర్వహించారు. ప్రకాశం జిల్లా ఒంగోలులోని గొడుగుపాలెం ఉత్సవ శోభతో కాంతులేనింది. నగరంలోని వివిధ ఆలయాల నుంచి పార్వేట ఉత్సవానికి తరలివచ్చిన దేవతామూర్తుల దర్శనంతో భక్తులు ముగ్ధులయ్యారు. గంగా అన్నపూర్ణ సమేత శ్రీ కాశీ విశ్వేశ్వర స్వామి, రుక్మిణి సత్యభామ సమేత శ్రీ వేణుగోపాల స్వామి, సీతలక్ష్మణ సమేత శ్రీరామచంద్రమూర్తి, ఆంజనేయ స్వామివారు వివిధ ప్రాంతాల నుంచి ఊరేగింపుగా పార్వేట మండపానికి చేరుకుని ఆరాధనలు అందుకున్నారు. అలాగే ఒంగోలులోని గీతామందిరం కొడలి వద్ద పార్వేట ఉత్సవాన్ని వేడుకగా నిర్వహించారు. ఈ సందర్భంగా స్వామివారికి వందలాదిగా మధుర పదార్థాలను నివేదించారు. ఈ సందర్భంగా నిర్వహించిన సాంస్కృతిక కార్యక్రమాలు భక్తులను ఆకట్టుకున్నాయి. వరంగల్లోని చారిత్రక శ్రీ భద్రకాళి దేవాలయం ఆధ్యాత్మిక పరిమళాలను వెదజల్లింది. ఆలయంలో నిర్వహించిన భద్రకాళి సమేత భద్రేశ్వర స్వామివారి కళ్యాణోత్సవం భక్తులను పరవశులం చేసింది. శరన్ నవరాత్రి ఉత్సవాల ముగింపు సందర్భంగా ఆలయంలో పూల తోరణాలతో ఏర్పాటు చేసిన వేదికపై స్వామి అమ్మవార్లను కొలువదీర్చి పలు వైదిక క్రతువులను నిర్వహించారు. అనంతరం మేళతాళాలు, మంగళ వాయిద్యాల నడుమ మాంగళ్యధారణ క్రతువును నిర్వహించారు. వందలాదిగా భక్తులు స్వామి అమ్మవార్ల కళ్యాణోత్సవాన్ని వీక్షించి పునీతులయ్యారు. ఇక వరంగల్లోని గోవిందాద్రి కొండపై కొలువైన శ్రీ అభయాంజనేయ స్వామివారి ఆలయంలో ప్రత్యేక అభిషేకాలు జరిగాయి. ఈ కొండపై స్వయంభూగా వెలిసిన శ్రీ గోవిందరాజ స్వామివారి ఆలయ ఆవరణలో ఉపాలయంగా వెలిసిలుతున్న ఆంజనేయ స్వామివారికి శనివారం సందర్భంగా ఆకుపూజలు, సింధూరార్చనలు చేశారు. భక్తులు రామబంటును సేవించి తన్మయులయ్యారు. విజయవాడలోని శ్రీ విశ్వేశ్వర స్వామివారి ఆలయంలో రుద్రాభిషేకాలు, పంచామృతాభిషేకాలు జరిగాయి. ఏకాదశి నాడు శివునికి అభిషేకం నిర్వహిస్తే సకల శుభాలు కలుగుతాయని భక్తుల నమ్మకం. ఈ సందర్భంగా అర్చకులు పంచామృతాలు, విభూతితో విశ్వేశ్వరునికి అభిషేకం చేశారు. తరువాత నాగభరణంతో స్వామివారిని అలంకరించి లింగాష్టకాలను పారాయణం చేశారు. ధూపం, దీపం, నివేదనలు, హారతలిచ్చారు. భక్తులు శివనామ స్మరణలతో స్వామివారిని సేవించారు. ఆశ్వేజ మాసం శనివారాన ఉభయ తెలుగు రాష్ట్రాల్లోని వివిధ ఆలయాలు భక్త శోభితంగా దర్శనమిచ్చాయి. శ్రీ వెంకటేశ్వర స్వామివారికి నిర్వహించిన ప్రత్యేక ఆరాధనలు, సేవలను భక్తులు కనులారగాంచి ముగ్ధులయ్యారు. ఆ విశేషాల సమాహారం మీకోసం. చిత్తూరు సంతపేటలో కొలువైన శ్రీ వరసిద్ధి వినాయక స్వామివారి ఆలయంలో ఉపాలయంగా విలసిల్లుతున్న శ్రీ వెంకటేశ్వర స్వామివారికి ప్రత్యేక పూజలు జరిగాయి. స్వామివారికి ఉదయాత్పూర్వమే ప్రత్యేక అభిషేకాలు చేసి సకల శోభితంగా పట్టువస్త్రాలు, తులసి, చామంతులతో అలంకరించారు. అనంతరం అష్టోత్తరాలతో అర్చించి 16 రకాల హారతులు సమర్పించారు. ఉపవాస దీక్షతో ఉన్న భక్తులు స్వామివారిని దర్శించుకుని తన్మయులయ్యారు. విజయవాడలోని గుణదలలో నిలవైన శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో స్వామివారికి తులసి దళార్చన జరిగింది. ఆశ్వయుజ మాసం ఏకాదశిని పురస్కరించుకుని స్వామివారికి అర్చనలు, అభిషేకాలు చేశాక సహస్రనామాల సహితంగా తులసి పూజలు చేసి హారతులిచ్చారు. ప్రకాశం జిల్లా ఒంగోలులోని శ్రీ గిరికొండపై నిలవైన శ్రీ సిద్ధేశ్వరి పీఠపాలిత వెంకటేశ్వర స్వామివారి ఆలయంలో వార్షిక నవరాత్రి ఉత్సవాలు ఘనంగా ముగిశాయి. ఈ సందర్భంగా శ్రీదేవి, భూదేవి సమేత శ్రీనివాసుడు తిరువీధి ఉత్సవంలో భక్తులను అనుగ్రహించారు. స్వామి అమ్మవార్లను సకల శోభితంగా అలంకరించిన అర్చకులు తిరుచిపై కొలువుదీర్చి తిరువీధుల్లో ఊరేగించారు. భక్తులు స్వామివారిని దర్శించి తన్మయులయ్యారు. ఇక తూర్పుగోదావరి జిల్లా తుని మండలం ఎస్ అన్నవరంలో కొలువైన శ్రీ వెంకటేశ్వర స్వామి ఆలయం ఆధ్యాత్మిక శోభను సంతరించుకుంది.
ఎస్ అన్నవరం గ్రామస్తులు దాతలు సమర్పించిన బంగారంతో ఆలయ నిర్వాహకులు కిరీటాలు తయారు చేయించారు. ఆశ్వయుజ మాసం శనివారం సందర్భంగా శ్రీదేవి భూదేవి సమేత శ్రీ వెంకటేశ్వర స్వామివారిని నూతనంగా తయారు చేయించిన బంగారు కిరీటాన్ని పుష్ప పల్లకీపై ఉంచి పురవీధుల్లో ఊరేగించారు. సంప్రదాయ వస్త్రధారణతో మహిళలు కోలాటాలు ప్రదర్శిస్తూ ఉండగా పుష్ప పల్లకీపై స్వామివారు ఊరేగుతూ భక్తుల హారతులు అందుకున్నారు. విశాఖ హెచ్బి కాలనీలో కొలువైన శ్రీ త్రిమూర్తిక వెంకటేశ్వర స్వామివారి ఆలయం భక్తులతో కలకలలాడింది. శ్రీనివాసుని దర్శనార్థం భక్తులు విశేషంగా ఆలయానికి తరలివచ్చి క్యూలైన్లలో బారులు తీరారు. అర్చకులు స్వామివారికి నిత్య పూజలు నిర్వహించాక చక్కగా అలంకరించి భక్తులకు దర్శనభాగ్యం కల్పించారు. స్వామివారిని దర్శించుకుని భక్తులు ఆలయంలోని ధ్వజస్తంభం వద్ద దీపాలు వెలిగించి మొక్కులు తీర్చుకున్నారు. విశాఖలోని ఎంవిపి కాలనీలో కొలువైన శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో తులసి పూజలు జరిగాయి. స్వామివారికి ప్రీతికరమైన తులసి దళాలతో సహస్రనామాల సహితంగా అర్చించారు. అనంతరం స్వామివారిని తులసి మాలలతో అలంకరించి నివేదనలు అర్పించారు. భక్తులు ఉత్సవ ప్రియుణ్ణి మనసారా సేవించి ధన్యులయ్యారు. అలాగే విశాఖలోని పాత డైరీ ఫారం సమీపంలో ఉన్న శ్రీ లక్ష్మీనారాయణ స్వామివారి ఆలయంలో స్వామివారికి ప్రత్యేక పూజలు జరిగాయి. స్వామివారిని దర్శించుకుని భక్తులు దైవనామస్మరణలతో పరవశులయ్యారు. తిరుమలలోని నాదనీరాజన వేదికపై శనివారం మృదంగ లైవిన్యాస కార్యక్రమం జరిగింది. చెన్నైకి చెందిన ఎన్ మనోజ్ శివ బృందం ప్రదర్శించిన మృదంగ లై విన్యాసం భక్తులను అలరించింది. ఇక తిరుమలలో శ్రీవారి దర్శనం, వాతావరణం తదితర విశేషాలను తిరుమల సమాచారంలో తెలుసుకుందాం. ఇప్పటి వరకు సుమారు 43,000 మంది భక్తులు శ్రీవారి దర్శనం చేసుకున్నారు. దివ్య దర్శనం, ప్రత్యేక ప్రవేశ దర్శనం కొనసాగుతున్నాయి. సాధారణ సర్వదర్శనం గల భక్తులు 31 కంపార్ట్మెంట్లలో వేచి ఉన్నారు. సర్వదర్శనం టోకెన్ గల భక్తులకు నిర్ణీత సమయంలో దర్శనం పూర్తవుతోంది. శ్రీవారి మెట్టు మార్గంలో ఉదయం 6 గంటల నుంచి సాయంత్రం 6 గంటల వరకు భక్తులను అనుమతిస్తారు. ఇక తిరుమల వాతావరణం. గరిష్ట ఉష్ణోగ్రత 26 డిగ్రీల సెల్సియస్, కనిష్ట ఉష్ణోగ్రత 15 డిగ్రీల సెల్సియస్ గా ఉంది. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి రాత్రి 10 గంటలకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాల్లో మళ్ళీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.